這三步路，毋通愈修愈束縛，是愈修應該是愈通體無礙，自性能生萬法，是毋是？就通對這個無信心，到我毋是無出現著講，我會一個想講欲自我了斷的心，我毋是無想過，我有想過。但是我對家己的勉勵是講，我做過13年的事務長，如果我若行這條路，我對真濟人我會絆倒，我會絆倒。閣來，我對基督教徒變一個佇佛教的大學咧做校長，是按怎佇基督教徒啊做兩間大學的校長？因為我會走去拜拜，當時的學生往生車禍實在太濟。我問一寡老前輩，恁學校是按怎推動這個交通安全，予囡仔較安全？哦，我去真學習真濟。我擬定六大策略，18個方案。我第一間大學，我佇遐做八年校長，拄才開始的車禍250幾件，以後變我離開的時陣130幾件。啊，我這服務學校佛光大學，拄才我離別的時陣150幾件，當我落台的時陣，賰60幾件。當我一寡記者咧問我講，啊，你按怎將